세레마 3일차. 세레마 보세요. 엄청 잘 뛰어요. 이제 펄쩍펄쩍펄쩍 뛰기도 하고 모이도 먹고 모이도 아주 잘 먹어요. 지금 엄청 작죠? 제 손을 한번 대볼까요? 아이고 작아라. 아이고 작아라. 엄청 작죠? 엄청 작아요. 이제 귀여워졌어요. 물그릇 모이그릇 구분하고 물도 이렇게 해서 먹고 모이도 이제 잘 주워 먹는 편이죠. 그리고 지금 실키하고 13일 된 실키하고 백봉오골개 어떻게 지낼까요? 아주 잘 지내죠. 건강합니다. 지금 실키 예쁘죠? 흰색하고 약간 베이지, 등에는 베이지, 발에는 흰색. 그 다음에 백봉오골개도 강원도 정선에서 왔는데 아주 건강해요. 두 마리다. 한 13일 정도 돼서 한 34도를 맞추고 있고요. 그럼 여기는 뭐가 있을까요? 여기는 알이 지금 파각하고 있어요. 보이세요? 세레말. 집에서 낳은 알이 지금 파각하고 있는데 온도는 제가 37.6도 정도를 맞추고 있어요. 네, 감사합니다. 안녕하세요. 귀엽네요. 3일 된 세레말. 제가 볼 때 수컷인 듯 한데 한 마리는 암컷이 태어나면 좋겠습니다. 감사합니다.